ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިގަޑީގެ ކުޅިވަރު ޚަބަރު ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ޚަބަރުތަކާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު އިސްމާއިލް އަޒްމީން. މިގަޑީ ޚަބަރުގައި ފުރަތަމަ ބަލާލަނީ ޔޫތު ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތުގެ ސަބަބުން 23 އަހަރުން ދަށުގެ ގައުމީ ޓީމް އެކުލަވާލަން ވަރަށް ބޮޑަށް ފަސޭހަވާނެ ކަމަށް ގައުމީ ސީނިއާ އަދި 23 އަހަރުން ދަށުގެ ޓީމްގެ ކޯޗް ޕީޓަ ސެގަޓް ބުނި ޚަބަރަށް. 23 އަހަރުން ދަށުގެ ޓީމް އެކުލަވާލަން މަސައްކަތް ކުރާއިރު މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހު ރާއްޖޭގެ ފުޓްބޯޅަ ސީޒަން ނިމުމާއެކު ކުޅުންތެރިންނަށް މެޗެއް ކުޅެލަން ނުލިބޭ. މިދިޔަ އަހަރު ރާއްޖެ ސާފް ސުޒުކީ ކަޕް ކާމިޔާބުކޮށްދިން ކޯޗް ޕީޓަ ސެގަޓް ބުނީ މިހާރު 23 އަހަރުން ދަށުގެ ޓީމްގަ ފަރިތަކުރަމުންދަނީ ޔޫތު ޗެމްޕިއަންޝިޕް ފުޓްބޯޅަ މުބާރާތުގަ ބައިވެރި ނުވާ ކުޅުންތެރިން ކަމަށް. ޔޫތު ޗެމްޕިއަންޝިޕް މުބާރާތުގަ ރަނގަޅު ކުޅުމެއް ދައްކާ ކުޅުންތެރިންނަށް ޓީމަށް އެރުމުގެ ފުރުސަތު އޮންނާނެ ކަމަށާ، ޓީމަށް ދިމާވެފައިވާ އެންމެ ބޮޑު މައްސަލައަކީ ކުޅުންތެރިންގެ ފިޓްނަސް މައްސަލަ ކަމަށް އޭނާ ބުނި. ކޮލިފިކޭޝަން މެޗްތަކުގަ ވާދަކުރާ ގައުމުތަކުގެ ކުޅުންތެރިންނަކީ ރާއްޖެއަށްވުރެ ބޮޑެތި ކުޅުންތެރިންތަކެއް ކަމަށާ، ރާއްޖެއަށް އޮތް ފުރުސަތަކީ ރާއްޖޭގެ ކުޅުންތެރިންގެ ހުނަރާ ސްޕީޑް ކަމަށް ކޯޗް ބުނި. މިހާރު 23 އަހަރުން ދަށުގެ ގައުމީ ޓީމާއެކު ފަރިތަކުރުންތައް ކުރިޔަށް ގެންދާ ކުޅުންތެރިންނާ ޔޫތު ޗެމްޕިއަންޝިޕްގަ ވާދަކުރާ ކުޅުންތެރިންނަށް މިއީ ވަރަށް ބޮޑު ޕްރެޝަރެއް ކަމަށާ، 23 އަހަރުން ދަށުގެ ޓީމްގެ ކޯޗިން ސްޓާފުން ޔޫތު މުބާރާތުގެ ހުރިހާ މެޗެއް ބަލާ ކުޅުންތެރިން ނެގުމުގެ މަސައްކަތް ކުރާނެ ކަމަށް ކޯޗް ސެގަޓް ބުނި. These players are good, but also the players on the tournament. Everybody has the same chance. I know some of the players from the championship, when they play some minutes on the clubs, but it's different to play 10 minutes or 50 minutes, or for example, 90 minutes. For example, we have Azam, who is 19 or 20 years old now. Very young player, but he played not many minutes in TC. But this is clear, TC was this year champion. We have many of these young players we will see in the next days. At the moment, I have only three old players, maybe five old players in my head. And all the rest from the young players must fight. ސައުދީ އަރަބިއާ ކުޅުމަށް ހަމަޖެހިފައިވާ އޭއެފްސީ 23 އަހަރުން ދަށުގެ ކޮލިފިކޭޝަންގެ މެޗްތައް ކުރިއަށްދާނީ މާޗް މަހުގެ 22ން 26ގެ ނިޔަލަށް. އޭއެފްސީ 23 އަހަރުން ދަށުގެ ކޮލިފިކޭޝަންގަ ރާއްޖެ ލައްވާލާފަވަނީ ގަލްފްގެ ގަދަ ބާރުތަކާއެކު ގްރޫޕް ޑީގަ. މި ގްރޫޕްގަ ރާއްޖެއާއެކު ދެން ހިމެނެނީ ސައުދީ އަރަބިއާ، ޔޫއޭއީ އަދި ލެބަނަން. 21 އަހަރުން ދަށުގެ ޔޫތު ޗެމްޕިއަންޝިޕްގަ ވާދަކުރާ އޭދަފުށީ ޓީމްގެ އެންމެ ބޮޑު އަމާޒަކީ އާ ކުޅުންތެރިންތަކެއް ގަލޮޅު ދަނޑަށް ނެރުން ކަމަށް އޭދަފުށި 21 އަހަރުން ދަށުގެ ޓީމްގެ ކޯޗް މުޙައްމަދު ޒާހިދު ބުނެފި. މިމަހުގެ 4 ވަނަ ދުވަހު ފަށާ 21 އަހަރުން ދަށުގެ މުބާރާތުގަ ވާދަކުރާ ކްލަބް އޭދަފުށީ ޓީމްގެ ކޯޗް މުޙައްމަދު ޒާހިދު ބުނީ ޓީމަށް އަދި މެނޭޖްމަންޓަށް ވެސް މާބޮޑު ޕްރެޝަރެއް ނެތްކަމަށް. އޭދަފުށީގެ ޓީމަކީ ގްރޫޕްގަ ހިމެނޭ ޓީމްތަކާ ވާދަކޮށް ކާމިޔާބު ހޯދޭވަރުގެ ޓީމެއް ކަމަށް އޭނާ ބުނި. ކޯޗް ބުނީ މިފަހަރުގެ ސްކޮޑަށް ބަލާއިރު، ރާއްޖޭގެ ފުރަތަމަ ޑިވިޝަންގެ ކްލަބްތަކުން ބޭނުންވާނެވަރުގެ އަށެއް ނުވަތަ ނުވަ ކުޅުންތެރިން އެ ޓީމްގަ ހިމެނޭ ކަމަށް. އަޅުމެންގެ އުއްމީދަކީ އަސްލު މިހާރު ޓީމް މުބާރާތުގަ ހަމަ ކާމިޔާބަކަށްވުރެ ބޮޑަށް ގިނަ ޅަ ޒުވާން ކުޅުންތެރިންނަށް ފުރުސަތު ހޯދަ ދިނުން. އެއީ އެންމެ ބޮޑު މައިގަނޑު އަޅުމެންގެ އެއް ބޭނުން. ދެން ދެވަނަ ބޭނުމަކީ ހަމަ މި ލެވެލްގަ އޭދަފުއްޓަކީ ވެސް ފުޓުބޯޅައިގަ ހަމަ ރަނގަޅު މި ޓީމެއް ނުވަތަ ރަނގަޅު ކުޅުންތެރިންތަކެއް ތިބި ރަށެއްކަން ހަމަ އަޅުގަނޑުމެން ހަމަ ސާބިތު ކޮށްދޭން. ދެން އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި މުބާރާތުގަ ހަމަ ރަނގަޅު ހަމަ ފައިޓެއް އިރާދަ ކުރެއްވިއްޔާ ހަމަ ޓީމްތަކަށް އަޅުގަނޑުމެން ދޭނަން. މި މުބާރާތުގަ މިފަހަރު ނުވަ ޓީމް ވާދަކުރާނެ. އެއީ މާޒިޔާ، ޓީސީ، އީގަލްސް، ގްރީން ސްޓްރީޓްސް، ދަ ގޭންގް، ޝަވިޔަނި ފޯކައިދޫ، ވިކްޓްރީ، އޭދަފުށި އަދި ޔުނައިޓެޑް ވިކްޓްރީ. އޭދަފުށި ލައްވާލީ ގްރޫޕް ބީގަ. އޭދަފުއްޓާއެކު މި ގްރޫޕްގަ ހިމެނެނީ ކްލަބް އީގަލްސް، ގްރީން ސްޓްރީޓްސް، ޔުނައިޓެޑް ވިކްޓްރީ އަދި މާޒިޔާ. އޭދަފުށިން ވަނީ މީގެ ކުރިން 2013 ވަނަ އަހަރާ 2014 ވަނަ އަހަރުގެ ޔޫތު ޗެމްޕިއަންޝިޕްގަ ވާދަކޮށްފަ. ލޮރެންޒޯގެ މައްޗަށް ކުރިހޯދާ ވޮލީބޯޅަ އެސޯސިއޭޝަން ކަޕްގެ ފައިނަލްގެ ފަހު ޖާގަ ވެމްކޯއިން ހޯދައިފި. ސެމީ ފައިނަލްގެ ދެވަނަ މެޗްގަ ވެމްކޯއިން ލޮރެންޒޯގެ މައްޗަށް ކުރިހޯދީ ސީދާ ތިން ސެޓުން. މެޗްގެ ފުރަތަމަ ދެ ސެޓް ވެސް ވެމްކޯއިން ގެންދިޔައީ 26-24ން. ފަހު ސެޓް އެ ޓީމުން ގެންދިޔައީ ފަސޭހަކަމާއެކު 25-16ން. މެޗަށްފަހު ވާހަކަދައްކަމުން ވެމްކޯ ޓީމްގެ ކޯޗް ސޮފްވާން އަޙްމަދު ބުނީ ފައިނަލަށް ދެވުމުން ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ ކަމަށާ، މެޗުން މޮޅުވުމުގެ އެންމެ ބޮޑު އެއް ސިއްރަކީ ކުޅުންތެރިންގެ މޯޓިވޭޝަން ކަމަށް. އެގޮތުން ސޮފްވާން ބުނީ ސެމީގެ ފުރަތަމަ މެޗުގަ ކުޅުންތެރިން ހެދި ގޯސްތައް މި މެޗުގަ ވަރަށް ބޮޑަށް ރަނގަޅު ކުރި ކަމަށާ، މި މެޗުގަ ތަފާތަކަށް ފެނުނީ ކުޅުންތެރިންގެ ހިތްވަރު ކަމަށް އޭނަ ބުނި. މިއަދު ކުޅުން ލޮރެންޒޯއަކީ ގައުމީ ޓީމް ދެ މެދު އެބަ ތިބި، ގައުމީ ޓީމް ސެޓާ އެބަހުރި، އޮޕޮސިޓަށް ކުޅެނީ މޮޅު ކުޅުންތެރިއެއް. އެހެންވީމަ ސެޓަރަށް ކޮންމެ ގަޑިއެއްގަ ވެސް އޮޕްޝަންތައް އޮންނާނެ ސެޓް ކޮށްލަ. ދެން އަޅުގަނޑުމެންނަކަށް ނީނދޭ އެއްވެސް އޮޕްޝަނެއް ހަމަ މާޖިދާ ނުވަތަ އަރީޝާ ލައްވަ ކުޅުވަން ޖެހެނީ. އޭގެ ސަބަބުން އިދިކޮޅު ޓީމަށް ޑިފެންސް ކުރަން ވަރަށް ފަސޭހަ. އެއީ އަސްލު ވަގުތަކީ. އިރާދަކުރެއްވިއްޔާ އަދި އިތުރު އުކުޅެއް ހޯދާގެން ނިކުންނާނަން އެ މެޗަށް ވަރުގަދައަށް. މެޗަށް ފަހު ވާހަކަ ދައްކަމުން ލޮރެންޒޯގެ ކޯޗް މުމްތާޒް އަލީ ބުނީ މެޗުގަ ގޯސްތަކެއް ހެދުނު ނަމަވެސް އޭނާގެ ކުޅުންތެރިން ދެއްކި ކުޅުން ރަނގަޅު ކަމަށާ، ހަމައެކަނި ދިމާވި މައްސަލަޔަކީ ރެފްރީގެ ނިންމުންތައް ކަމަށް. އެގޮތުން މުމްތާޒް ވަނީ ރެފްރީގެ ނިންމުންތަކަށް ވަރަށް ބޮޑަށް ފާޑު ކިޔާފަ. ވޮލީބޯޅަ އެސޯސިއޭޝަން ސީދާ ރެފްރީން ވެސް މި މެޗަށް ތަންކޮޅެއް ބޮޑަށް ތައްޔާރުވެ، މި އަނީ މިކޭ ޕްރެޝަރު މެޗުތައް ކުޅޭ ރެފްރީންނަށް ވެސް ބައެއް ފަހަރު އެބަ އަނީ ސައިން އެބަ ދައްކާ ޑިލޭ އެބަވޭ. ކޮންކޮޅަކަށްތޯ ދައްކާނެ، އެއްކޮޅަށް ދައްކާ ދެމީހުން ވާހަކަ، އެސިސްޓެންޓް ރެފްރީ ދައްކާ، ދެމީހުން ވާހަކަ ދައްކާ އެބަ ނިންމާ އަނީ ދައްކާ ކޮޅުނު އެހެން ކޮޅު. އެއީ އަސްލު ކުޅުންތެރިންނަށް ކުރާނެ ވަރަށް ބޮޑު އަސަރެއް. ދެން ކޮންމެތެއް ވެސް މި ޓީމު އޮތީ ކުރީފަހަރު ވެމްކޯ އަތުން ބަލިވެފަ އޮތީމަސް އޭތި އެބަ އާދޭ. ދެން އަނީ ރެފްރީން ސީދާ އެހެން ނިންމާ ނިންމުން، އެގޮތަށް ނިންމާއިރު، ކުޅުންތެރިން އެބަ ތިބޭ ސީދާ ބިރުވެރިކަމެއްގެ ތެރޭގަ. އަނީ ޑަބަލް ބޯޅަ އެބަ ދައްކާ، ކެރީ ބޯޅަ ދައްކާ، މިކަހަ ބައިވަރު ކަންތައްތައް. ސީދާ ރޮޓޭޝަން ފައުލަކީ ސީދާ ހަމަ ރަނގަޅު އެއްޗެއް. ސީދާ ރަނގަޅު އެއްޗެއް. އެ ރެފްރީ، އެ ސީދާ ރެފްރީ މިރޭ ބުނާނެ މެޗު. މުބާރާތުގެ ފައިނަލްގަ ވެމްކޯ ނިކުންނާނީ ސެމީގެ ފުރަތަމަ މެޗުގައި ޓީމް ބަލިކުރުމަށްފަހު ފައިނަލުން ޖާގަ ހޯދި ޕޮލިސް ކްލަބާ ދެކޮޅަށް. ޕޮލިހާ ވެމްކޯ ވާދަކުރާ ފައިނަލް މެޗު ކުޅޭނީ މާދަމާ ރޭ. ގައުމީ ސީނިއާ އަދި ޖޫނިއާ އަންހެން އަދި ފިރިހެން ވޮލީބޯޅަ ޓީމްގެ އޮފިޝަލުން އިއުލާންކޮށް އެއްބަސްވުމުގަ ސޮއިކޮށްފި. ވޮލީބޯޅަ އެސޯސިއޭޝަންގެ ފަރާތުން އެއްބަސްވުމުގަ ސޮއިކޮށްފަނީ އިދާރާގެ ޖެނެރަލް ސެކްރެޓަރީ މުހައްމަދު ޝާފީ. ސީނިއާ ފިރިހެން ވޮލީ ޓީމްގެ ކޯޗަކަށް ހަމަޖައްސާފަނީ މުހައްމަދު ސާޖިދް. އޭނާއަކީ މިދިޔަ އަހަރުވެސް މި މަގާމް އަދާކޮށްފަ ކޯޗް. ޓީމްގެ އެސިސްޓެންޓް ކޯޗުންނަށް ހަމަޖައްސާފަނީ ޖުނޭދް އަބްދުﷲއާ މުހައްމަދު ރިޝްވާން. ޓީމްގެ މެނޭޖަރަކަށް ހަމަޖައްސާފަނީ އަލީ ލަތީފް. ގައުމީ ސީނިއާ އަންހެން ވޮލީ ޓީމްގެ ކޯޗަކަށް ހަމަޖައްސާފަނީ ތަޖުރިބާކާރު ކޯޗް އިބްރާހިމް ރަޝީދް. ޓީމްގެ އެސިސްޓެންޓް ކޯޗުންނަކީ އަހުމަދު ސުނާނާ، އާމިނަތު ޒީނިޔާ. މެނޭޖަރަކަށް ހަމަޖައްސާފަނީ ހުސެން ސިރާޖް. ގައުމީ ބީޗް ވޮލީ ޓީމްގެ ކޯޗަކަށް އަހުމަދު ނާޝިދު ހަމަޖެއްސިއިރު، ޖޫނިއާ ފިރިހެން ޓީމްގެ ކޯޗަކަށް ހަމަޖައްސާފަނީ އިބްރާހިމް ޖަލީލް. އަދި ޖޫނިއާ އަންހެން ޓީމްގެ ކޯޗަކަށް ހަމަޖެއްސީ ހަސަން އަގްލީން. މި ޓީމްގެ އެސިސްޓެންޓް ކޯޗަކަށް ހަމަޖައްސާފަނީ ސޮފްވާން އަޙްމަދު. ވޮލީބޯޅަ ޑިވެލޮޕްމަންޓް ކޯޑިނޭޓަރަކަށް ހަމަޖައްސާފަނީ އިބްރާހިމް ރަޝީދު. ގައުމީ ޓީމްތަކުގެ އޮފިޝަލުންނާއެކު އެއްބަސްވުމުގަ ސޮއިކުރުމަށްފަހު ވާހަކަ ދައްކަމުން އެސޯސިއޭޝަންގެ ރައީސް މުހައްމަދު ލަތީފް ވިދާޅުވީ، މިއީ މިވަގުތު ރާއްޖޭގަ ތިބި އެންމެ ގާބިލް އޮފިޝަލުން ކަމަށާ، އެސޯސިއޭޝަނުން މަސައްކަތްކުރާނީ ބައިވެރިވާ ކޮންމެ މުބާރާތަކުން ނަތީޖާ ނެރުމަށް ކަމަށް. އަދި މިއަހަރު ވޮލީން ރާއްޖެއަށް މެޑަލް ހޯދުމަކީ އެންމެ ބޮޑު އެއް އަމާޒު ކަމަށް ލަތީފް ވިދާޅުވި. އަދި މި ޚަބަރާއެކީގަ މިގަޑީގެ ކުޅިވަރު ޚަބަރު ނިންމާލާފަ ކިޔަލާނަން. ހުރިހާ ފަރާތްތަކަށް ވަރަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.